الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، މިއަދުވެސް އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ކޮވިޑް 19ގެ ޚާއްޞަ ކަވަރޭޖްގެ ދަށުން މިއަދު ވަރަށް ޚާއްޞަ ހުށަހެޅުމެއް ހުށަހެޅޭތޯ އަޅުގަނޑުމެން ބަލާނަން. އާދެ، މިއަދުގެ ހުށަހެޅުމުގެ މައުޟޫޢަކީ ދުޢާގެ މިޙްރާބުގަ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމުގެ މުހިއްމުކަމާ، އެކަމުގެ އަދަބުތަކާ އޭގެ ޙުކުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގަ އަލިއަޅުވާލާނަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމަކީ އެއީ އެންމެ މަތިވެރި އަޅުކަން. އަދި ކިއެއް، އެއީ ހުރިހާވެސް އަޅުކަމެއްގެ އަސްލު. އަދި ހުރިހާ އަޅުކަމަކީ ވެސް އެއީ ޙަޤީޤަތުގަ އޭގެ އަސްލަށް ރުޖޫޢަވާ ހިނދުގަ ދުޢާ ކުރުން. އެހެންވެ، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الدعاء هو العبادة. ދުޢާއަކީ އެއީ އަޅުކަމޭ. އަޅުކަމަކީ އެއީ ދުޢާއޭ. އެހެންކަމުން ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމް ދީނުގަ ޚާއްޞަ ޤަދަރެއް އަޅުކަމަށް ނުވަތަ ދުޢާއަށް ދެވިގެން ވަނީ. އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ، ކޮންމެ އަޅުކަމެއް ވެސް، އެ އަޅުކަމަކަށް އަޅުގަނޑުމެން ބަލާލީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އެ އަޅުކަމެއްގެ ޙަޤީޤީ މަޤްޞަދަކީ ނުވަތަ ޙަޤީޤީ ބަހާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދި ދެންނެވުންކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ނަން ދެއްވާފަ ވަނީ އެއީ އަޅުކަން ކަމުގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وقال ربكم ادعوني أستجب لكم. އަދި ކަލޭގެފާނު، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ވަޙީ ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާށޭ. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާ ހުށީމޭ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް ބޮޑާވެގަންނަ މީހުން، މިތާނގަ ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ، މި އަނެއް އާޔަތުގަ ވަޙީ ކުރައްވަނީ، އެ ދުޢާ ކުރުމަށް ބޮޑާވެގަންނަ މީހުން، އެއަށް ﷲ ތަޢާލާ ނަން ދެއްވާފަ ވަނީ އަޅުކަން ކުރުމަށް. އެހެންވީމަ ދުޢާއަކީ އަޅުކަމެއް. އެ އަޅުކަން ކުރުމަށް ބޮޑާވެގަންނަ މީހުން، އެމީހުން ޖަހަންނަމަޔަށް ވަރަށް ނިކަމެތި ޙާލުގަ ވަންނަ ހުއްޓޭ. އެހެންކަމުން ހުރިހާ އަޅުކަމެއްގެ ޙަޤީޤީ އަސްލަކީ ދުޢާ ކުރުން. އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ، ނަމާދު ކުރިޔަސް، ރޯދަ ހިފިޔަސް، އަދި އަޅުގަނޑުމެން ޒަކާތް ދިނަސް، ޞަދަޤާތް ކުރިޔަސް، މީގެ ހުރިހާ ވެސް އަސްލަކީ ދުޢާ. ތިޔަބޭފުޅުން ބައްލަވާ، ނަމާދު ކުރާ މީހާ މުޅި ނަމާދުގަ ﷲ ޙަޟްރަތުގަ މުނާޖާ ދަންނަވަނީ. ހަމަ އެއާއެކުގަ ރޯދަ ހިފާ މީހާ، އޭނާ އެ ރޯދައިން އެ ހުންނަނީ ﷲ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދޭ ޙާލުގަ. އެހެންވީމަ އެ ދުޢާ އެ ދަންނަވަނީ އޭނާގެ ޙާލުގެ ދުލުން. ހަމަ އެގޮތަށް ޒަކާތް ދޭ މީހާ ވެސް، ޞަދަޤާތް ކުރާ މީހާ ވެސް އެ ދެމުން އޭނާ، އޭނާގެ ޙާލުގެ ދުލުން ބުނާ ކަހަލަ، އޭ ﷲ، މި އަޅާޔަށް މީގެން ފައިދާ ކުރައްވާންދޭ، ނުވަތަ މީގެން ދަރުމަޔާ ސަވާބު މި އަޅާޔަށް ދެއްވާންދޭ. އެހެންވީމަ، ހުރިހާ އަޅުކަމެއްގެ ޙަޤީޤީ އަސްލަކީ ދުޢާ. އެހެންވެގެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، الدعاء هو العبادة، ދުޢާއަކީ އެއީ އަޅުކަމެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ، އިސްވެ ދިޔަ އާޔަތުގަވެސް، އަދި އެހެން އާޔަތްތަކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وقال، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإذا سألك عبادي، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބެހޭގޮތުން ސުވާލު ކޮށްފިނަމަ، وإذا سألك عبادي عني، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނާ ކުއްތަންވެ ވޮޑިގެން ވޭތޯ، އެބައިމީހުންނާ ގާތުގާތޯ ވަނީ، ވޮޑިގެން ވަނީ، އެއާ ބެހޭގޮތުން ސުވާލު ކޮށްފިނަމަ، ކަލޭގެފާނު ޖަވާބު ދެއްވާށޭ. فإني قريب، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުތަކުންނާ ކުއްތަންވެ ވޮޑިގެން ވަމޭ. އާދެ، އެ ކުއްތަންވެ ވޮޑިގެންވާ މިންވަރު އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، ولقد خلقنا الإنسان ونعلم ما توسوس به نفسه. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ހެއްދެވީމުއޭ، އެ އިންސާނާގެ ހިތަށް އަރާ ވަސްވާސްތައް ވެސް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވަމޭ. ونعلم ما توسوس به نفسه ونحن أقرب إليه من حبل الوريد. އަދި ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ، އެ އިންސާނާގެ ފަތިނާރަށްވުރެ އޭނާ ކުއްތަންވެ ވޮޑިގެން ވަމޭ. ކަނދުރާގެ ފަތިނާރު، އާދެ، އިނގިރޭސިން ބުނާނަމަ ޖަގުލާ ވެއިން. ވެއިން އެއީ މީހާގެ ހިތުގެ އެ ލޭ ދައުރު ކުރުމުގެ އެންމެ މުހިއްމު އެ ނާރު، އެ ފަތިނާރު. އެއަށްވުރެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާގެ އިޙްސާސްތަކާ، އަޅާގެ ހިތަށް އަރާ ކަންތައްތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަތުމުގަ އިލާހު ތަޢާލާ ކުއްތަންވެ ވޮޑިގެންވޭ. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވަނީ، فإني قريب أجيب دعوة الداع. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވާ މީހާގެ ދުޢާ ތިމަން އިލާހު ތަޢާލާ އިޖާބަ ކުރައްވާ ހުށީމޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ޚާއްޞަކޮށް މިފަދަ ދަނޑިވަޅުތަކުގައިވެސް ﷲ ތަޢާލާ ގިނަ ގިނައިން ދުޢާ ދަންނަވާ ބައެއްކަމުގަ ވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ނުކުރާ އަޅުތަކުން ދެކެ ﷲ ތަޢާލާ ކޯފާވެވޮޑިގެންވޭ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އަޅާ ﷲ ތަޢާލާޔަށް ދުޢާ ނުކުރާ ނަމަ، يغضب عليه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ކޯފާ އިސްކުރައްވާ ހުއްޓޭ، އޭނާގެ މައްޗަށް ކޯފާ އިސްކުރައްވާ ހުއްޓޭ. ﷲ ތަޢާލާ ލޯބި ކުރައްވާ އަޅާ އިލާހު ތަޢާލާ ޙަޟްރަތުގަ އެކި ކަންކަމުގަ، އެކި ޙާޖަތްތަކުގަ އެ އިލާހަށް ދަންނަވަން. އަޅުގަނޑުމެން ތަކްރާރުކޮށް މި ކިޔަވާ އިޚްލާޞް ސޫރަތުގެ قل هو الله أحد الله الصمد. އައްޞަމަދު އެއީ ހުރިހާ ބޮޑެތި ކަންތައްތަކާ، ޙާޖަތްތަކާ، ކާރިސާތަކުގަ އަޅުތަކުން އެ އިލާހުގެ މަދަދާ، އެހީތެރިކަމާ، ބާރުވެރިކަމަށް އެދެން ޖެހޭ ފަރާތް. އެހެންކަމުން ލޮބުވެތި މުސްލިމް އަޚުން، އުޚްތުން، އަޅުގަނޑުމެންނަށް މިއަދު ދުޢާ ކުރުމަށް މިވަނީ ވަރަށް މުހިއްމުވެފަ. އަޅުގަނޑުމެން އެކަމާ މެދުގަ ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ليس شيء أكرم على الله من الدعاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެއަށްވުރެ މާތްކަމެއް މޮޅުކަމެއް ނުވޭ ދުޢާ ކުރުން. އެހެންވީމަ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ދުޢާ ކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އާދެ، މި ހުށައެޅުމުގަ އިރާދަ ކުރެއްވިއްޔާ ދުޢާގެ މުހިއްމުކަމަށް، އަދި ހަމަ އެއާއެކު ދެންމެ އެ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ ދުޢާގެ މުހިއްމުކަން، އަދި ހަމަ އެއާއެކުގަ ދުޢާގެ އަދަބުތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް އަލިއަޅުވާލެވިގެން ދާނެ. އަދި ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވަނީ ކިހިނަކުންތޯ؟ އަދި ކޮންމެ އަޅެއްގެ ވެސް ދުޢާ ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާތޯ؟ ދުޢާ ކުރާ ކޮންމެ މީހެއްގެ އެ ދުޢާއަކީ އިޖާބަ ވެގެން ވާނެ ދުޢާއެއްތޯ؟ އެ ކަންކަމާ ބެހޭގޮތުން އަލިއަޅުވާލެވިގެން ދާނެ. އާދެ، ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ދުޢާގެ އަދަބުތަކާ ބެހޭގޮތުން. އާދެ، އެ އަދަބުތައް ވަރަށް މުހިއްމު އަދަބުތަކެއް. މި ޅެމެއްގެ ސިފާގަ އަޅުގަނޑުގެ އުސްތާޒެއް ކަމުގަވާ އާދަމް ނަޞީރު އިބްރާހިމް ވަނީ ހުށަހަޅުއްވާ ދެއްވާފަ، ނުވަތަ ޅެމެއް ހައްދަވާ ދެއްވާފަ އެކަމުގަ، ދުޢާގެ މިޙްރާބުގަ މި ނަމުގަ. އާދެ، އެ ދުޢާ އަޅުގަނޑު މިއަދު ހުށަހަޅާ ދެއްވާނީ، އަޅުގަނޑުމެންނަށް ހުށަހަޅާ ދެއްވާނީ އަޅުގަނޑުގެ އަޚް ޢަބްދުއް ރަޝީދު. އާދެ، އެ ދުޢާގެން ކުރިއަށް ވަޑައިގަތުން އެދެން. يا رحيم، يا رحيم، يا رحيم، يا رحيم، يا رحيم. އޮތް ހަމައެކަނި އުއްމީދު ތިޔަ ދަރުބާރަކީ. ޙާލަތުން އަޅަމެން މިތިބަ މަދަދެއް ލިބޭނެ ބާރަކީ. ސާފު ތެދުވެރި މޫމިނުންގެ ދުޢާ އެއީ ހަތިޔާރަކީ. ޢާއްމުކޮށް ދެއްވާށި ރަޙުމަތް ހިތުގެ މި އިތުބާރަކީ. އެންމެ މާތް ޙަމްދާ ސަނާ ބަރުތީލަކޮށް ތަޢުރީފުގަ ލެއްވެވުން ޞަލަވާތް ޙަބީބަށަ ދަންނަވަން ތަކްރީމުގަ. އެންމެހާ އާލުން ޞަޙާބީން ހިމަނަމުން ތަޢުޒީމުގާ. ޢާއްމުކޮށް ދެއްވާށި ރަޙުމަތް ހިތުގެ މި އިތުބާރަކީ. ޔާ ރަޙީމް. ޔާ ރަޙީމް، ޔާ ރަޙީމް، ޔާ ރަޙީމް. އާދެ، އެންމެ ފުރަތަމަވެސް މި ޅެމުގެ މައިގަނޑުގަ، އާދެ، އުސްތާޒް އާދަމް ނަޞީރު މި ގެންނަވަނީ ވަރަށް މުހިއްމު ސިފަފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ. ދުޢާ ކުރުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ވަރަށް މުހިއްމު އަދަބެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުން ދުޢާ ކުރުން. އާދެ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولله الأسماء الحسنى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ރިވެތިވެގެންވާ ނަންފުޅުތައް ވޭ. އެއިލާހުގެ ނަންފުޅުތަކަކީ އެއީ ރިވެތި ކަމުގާ ކޮޅު ނެތްކޮޅު. އެފަދަ އެހެން ރިވެތި ނަންތަކެއް ނުވާ، އެފަދަ އެހެން ރިވެތި ސިފަތަކެއް ނުވާ، އެންމެ ފުރިހަމަ، އެންމެ ރިވެތި ނަންފުޅުތައް. އެހެންމަ އެ ނަންފުޅުތަކުގެ ބޭނުން ކޮށްގެން، އެ ނަންފުޅުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރުމަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ. ولله الأسماء الحسنى فادعوه بها. ތިޔަބައިމީހުން އެ ނަންފުޅުތަކުން ދުޢާ ކުރާށޭ. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ވުމުގެ ވަރަށް މުހިއްމު އަސްލެއް. އަދި ދުޢާގެ އަދަބުތަކުގެ ތެރެއިން އަދަބެއް. ތިބޭފުޅުން ބައްލަވާ، މި ޅެމުގަ ގެނެސް ދެއްވާފަވަނީ ﷲ ތަޢާލާގެ ސިފަފުޅުތަކުގެ ތެރެއިން ޔާ ރަޙީމް. އާދެ، ޙާލަތާވެސް ވަރަށް މުނާސިބު، ވަރަށް މުހިއްމު އިސްމުފުޅެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ألظوا بيا ذا الجلال والإكرام، ތިޔަބައިމީހުންގެ ދުޢާތަކުގަ يا ذا الجلال والإكرام ކިޔުން ތަކްރާރުކޮށް ގިނަކުރާށޭ. އަދި އެއީ ދުޢާ އިޖާބަވުމުގެ މި އަދަބެއްކަމުގަ ވާތީ ނުވަތަ ދުޢާ އިޖާބަވުން އަވަސްވެގެން ދާނެ ކަމެއް ކަމުގަ ވާތީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެގޮތަށް އިރުޝާދު ދެއްވަނީ. އެހެންވީމަ، އެގޮތުން ކޮންމެ މީހަކުވެސް އެމީހަކު ދުޢާ ކުރާ ހިނދުގަ އެމީހަކު އެދޭ ކަމަކާ ގުޅޭ ސިފަފުޅަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެމީހަކު ބޭނުންވަނީ އޯގާތެރިކަމަށް ވެއްޖެ ޔާ ލަޠީފް. އެމީހަކު ބޭނުންވަނީ ރަޙްމަތަށް ވެއްޖެ ޔާ ރަޙީމް. ހަމަ އެއާއެކު އެމީހަކު ބޭނުންވަނީ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ރިޒްޤު ދެއްވަން ކަމަށް يا رزاق ذو القوة المتين. އެހެންވީމަ މިފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އެއާ އެންމެ ޙާލަތާ މުނާސިބުވެގެންވާ އިސްމުފުޅުތަކުން ދުޢާ ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އަދަބެއްގެ ގޮތުގަ ދެކެން ޖެހޭނެ ކަމެއް. އާދެ، ޔާ ރަޙީމް، އޭ ރަޙްމާންވަންތަ ނުވަތަ ރަޙީމްވަންތަ އިލާހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެން ވޭ ހުރިހާ އެއްޗަކަށް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ލެއްވި، ބައިބައި ކުރެއްވި، 100 ބަޔަށް. އޭގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 99 ބައި މި ފަސް ކުރެއްވި، އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރައްކާ ކުރެއްވި، ޤިޔާމަތް ދުވަހު މުއުމިނު އަޅުތަކުންނަށް އޯގާވެ ރަޙުމް ކުރެއްވުމަށްޓަކާ. لا إله إلا الله. އެންމެ ރަޙްމެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ މައްޗަށް ފޮނުއްވި. އަޅުގަނޑުމެންނަށް މިއަދު މި ކާއިނާތުގެ ތެރޭގަ މި ފެންނަ ހުރިހާ ރަޙްމަތެއްގެ އަސްލަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އެންމެ ރަޙްމެއްގެ. އެ 100 ބައިން 99 ބައި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރައްކާ ކުރެއްވުމަށް ފަހުގަ ދުނިޔެ މައްޗަށް އެ ފޮނުއްވި އެންމެ ރަޙްމެއްގެ އަސަރުތައް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ވަލު ޖަނަވާރުން ވެސް އެ އެއްޗެހީގެ ދަރިންނަށް އެ ކުރާ ރަޙްމާ އޯގާ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާވާލެއްވި ރަޙްމަތުގެ ތެރެއިން. ޙަދީޘްގަ އައިސްފަ ވޭ، އަސް އޭގެ ފައި ނަގާލަނީ އޭގެ ދަރި އޭގެ ފައިދަށު ވެދާނެތީވެ އެ ނަގާ ނެގުން ވެސް އެވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ އަސަރެއް. لا إله إلا الله. ވަރަށް ތަނަވަސްވެގެންވާ ރަޙްމަތެއް. އާދެ، އަޅުގަނޑުމެން ފާތިޙާ ސޫރަތުގައި ވެސް މި ކިޔަނީ، الحمد لله رب العالمين الرحمن الرحيم. ނުވަތަ ބިސްމި ކިޔާ ހިނދުގައި ވެސް، بسم الله الرحمن الرحيم. އައްރަޙްމާނާ އައްރަޙީމްގެ ފަރަޤު ބަޔާން ކޮށްދެއްވަމުން އިބްނު ޢައްބާސް ވިދާޅުވަނީ، އައްރަޙްމާނަކީ މުޅި ޢާލަމްތަކުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކާއިނާތަށް ވޮޑިގަންނަވާ ރަޙްމަތެއް. އެހެންނަމަވެސް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް، މުއުމިން އަޅުތަކުންނަށް ޚާއްޞަކޮށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ރަޙްމަތަކީ ނުވަތަ ވެވޮޑިގަންނަވާ ރަޙްމަތަކީ އެއީ އައްރަޙީމް، ރަޙީމްގެ އެ ސިފަފުޅެއް. لا إله إلا الله. ކޮންފަދަ މަތިވެރި މާތް ސިފަފުޅެއްތޯ؟ އަޅުގަނޑުމެންގެ މިއަދުގެ ޙާލަތާވެސް، އަޅުގަނޑުމެންގެ ނިކަމެތިކަމާވެސް ގުޅިގެންވާ ވަރަށް މުހިއްމު ސިފަފުޅެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރަޙްމަތުގެ ތަނަވަސްކަން އެއްދުވަހު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލީ ގޮތުން ބަޔާން ކޮށްދެއްވި ޞަޙާބީންނަށް މިސާލެއް ޖެއްސެވި. އެކަލޭގެފާނު ވަރަށް ގިނަ ކަންތައްތަކުގަ ދީނީ ކަންކަމުގައި އެކަލޭގެފާނު ޞަޙާބީންނަށް ދިރިހުރި މިސާލުތައް ޖައްސަވާ. އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ ޞަޙާބީން ހަނގުރާމައެއް ނިންމަވާފަ ވަޑައިގަންނަވަނިކޮށް، މަދީނާގެ އެ ހޫނު ގަދަ، ހޫނު މޫސުމުގަ ހަނގުރާމައިގެ މައިދާން ނިންމަވާފަ ވަޑައިގަންނަވަނިކޮށް މި ފެނިވަޑައިގަންނަވަނީ އެތަނުގަ ތިބި ހަނގުރާމައިގެ އަސީރުންތައް، އޭގެ ތެރޭގަ ކުޑަކުދިންނާ ބޮޑެތި މީހުން، އަންހެނެއް އެމީހުންގެ ތެރޭގަ އެކޮޅަށް ދުވެފަ، މިކޮޅަށް ދުވެފަ، އެތަނަށް ގޮއްސަ، މިތަނަށް ގޮއްސަ މި ހޯދަނީ އޭނަގެ ކުޑަކުޑަ ތުއްތު ދަރިފުޅު، ކިރުބޯ ކުޑަކުޑަ ތުއްތު ދަރިފުޅު މި ހޯދަނީ. އެއްކުއްޖަކު ނަގާފައި އޭނަގެ ދަރިފުޅުކަން ޔަގީން ނުވީމަ، ދެން އަނެއްކާ އެހެން ކުއްޖަކާ ދިމާލަށް މިހެން ގޮސް އެންމެ ފަހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ޞަޙާބީން ތިއްބެވި، މަޑުކޮށްލެއްވި، އެ އަންހެން މީހާ ކަންތައް ކުރާގޮތް ބަލަން. ދެން ބައްލަވަން. ދެން އެ އަންހެން މީހާ އަޔަށް މި ފެންނަނީ ކުޑަކުޑަ ކުއްޖެއް، އޭނަގެ ދަރިފުޅުކަން ޔަގީންވެގެން ގޮސް އެ ކުއްޖާ ނަގަނީ، ނަގައިގެން އެ ކުއްޖާ މި ކައިރިކޮށްލާ، ބައްދާލާ، އެ ކުއްޖާ ލަފާލާ، އެންމެ ފަހުން މި އެ އަންހެން މީހާގެ ހަށިގަނޑުގެ ބައެއް ފަދައިން އިޙްސާސްވާ މިންވަރަށް ގާތްކުރުވާ ބައްދާލާ، އެންމެ ފަހުން އެ ކުއްޖާޔަށް ކިރުދޭން ފެށި. އާދެ، މި މަންޒަރު ފެނިވަޑައިގަތީމަ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ދެންނެވި، ތިޔަ ޞަޙާބީން ދެކެވަޑައިގަންނަވަނީ ކޮން ފަދަޔަކުންތޯއޭ، ކިހިނަކުންތޯ ދެކެވަޑައިގަންނަވަނީ؟ أهي طارحة ولدها في النار. އެ އަންހެން މީހާ، އެ އަންހެން މީހާގެ ދަރިފުޅު، އެ ދަރިފުޅު ނަރަކަޔަށް ނުވަތަ އަލިފާނުގެ ތެރެޔަށް އެއްލާލާނެ ހެއްޔޭ؟ وهي قادرة على ألا تطرحه. އެ އަންހެން މީހާޔަށް އެ ކުއްޖާ އެއްލާލަން، ނޭއްލާ ހިފެހެއްޓުމުގެ ކުޅަދާނަކަން ލިބިގެން ވާ ހިނދުގަ، އެ އަންހެން މީހާ އޭނާގެ ދަރިފުޅު އަދި ބަޔަކު އައިސް ގަދަކަމުން ނަގާ އެއްލާލަން އުޅުނަސް، އެ އަންހެން މީހާ ދޫކޮށްލާނެ ހެއްޔޭ އެ ކުއްޖާ އެ އަލިފާންގަނޑުގެ ތެރެޔަށް ވެއްޓިގެން ދާން؟ އެހިނދު ޞަޙާބީން ދެންނެވި، ﷲގެ ރަސޫލާއޭ، ހަމަ ހިލާ އޭނަ ދޫ ނުކުރާނެ އެ ކުއްޖާ އަލިފާންގަނޑެއްގެ ތެރެޔަށް ވެއްޓިގެން ދާކަށް، އެއްލާލާކަށް ވެސް ދޫ ނުކުރާނެ. އެހިނދު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لله أرحم بالعباد من هذه بولدها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ގަންދެއްވާ ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގައިވާ އިލާހު ގަންދެއްވާ، والذي نفسي بيده، ހުވާކުރައްވާ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، لله أرحم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާބޮޑަށް ރަޙުމް ކުރައްވައޭ އިލާހު ތަޢާލާގެ އަޅުތަކުންނަށް. އެ އަންހެން މީހާ އޭނާގެ ދަރިޔަށް އެކުރި މި ރަޙުމަށްވުރެ މާ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ އަޅުތަކުންނަށް ރަޙުމް ކުރައްވައޭ. އެއީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރަޙްމަތުގެ ސިފަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާތެރިކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުން އެ އިލާހު ތަޢާލާއަށް ދުޢާ ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު އަދަބެއް. ހަމަ އެއާއެކުގަ ޅެންބައިތުގަ މި އަންނަނީ، ހަމައެކަނި އުއްމީދު ތިޔަ ދަރުބާރަކީ، އޮތް ހަމައެކަނި އުއްމީދު ތިޔަ ދަރުބާރަކީ. އާދެ، އަޅުގަނޑުމެންގެ ހަމައެކަނި އުއްމީދަކަށް ވާންޖެހޭނީ، އިތުބާރަކަށް ވާންޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނާނެ ރަޙްމަތަކަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން ވާނީ. މި ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ، ދުނިޔޭގަ މި ދިމާވާ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެން މުއުމިން އަޅުތަކުން އެންމެ ބޮޑު އުއްމީދެއް ކުރަން ވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނާނެ ރަޙްމަތަކަށް. ޙާލަތުން އަޅަމެން މިތިބަ މަދަދެއް ލިބޭނެ ބާރަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންނޭ މި ޙާލަތުގަވެސް އަޅުގަނޑުމެންނަށް މަދަދެއް ލިބޭނީ. ސާފު ތެދުވެރި މުއުމިނުންގެ ދުޢާ އެއީ ހަތިޔާރަކީ. އާދެ، ވަރަށް މުހިއްމު ދެ ސިފަ މި އަންނަނީ. އެއީ ސާފު ތެދުވެރި މުއުމިނުން. އަޅުގަނޑުމެންނަކީ އެކަމަކު ތެދުވެރި ބައެއް ކަމުގަ ވާންޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އިޖާބަދޭ ބައެއް ކަމުގަ ވާންޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ބޮޑު ކަމެއް ލާގަތީމާ ﷲއަށް ދުޢާ ކޮށްފަ ދެން އެއަށްފަހުގަ އެކަން ހަނދާން ނެތޭ ބައެއް ކަމުގަ ވެގެން ނުވާނެ. ތެދުވެރި އިޚްލާޞްތެރި ނިޔަތަކާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވެ، ރުޖޫޢަވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވާ އަޅުތަކުން ކަމުގަ ވާން ޖެހޭނެ. އެފަދަ މުއުމިނުންގެ ދުޢާއަކީ އެއީ ހަތިޔާރެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الدعاء سلاح المؤمن. މުއުމިނުންގެ ހަތިޔާރަކީ ދުޢާއެއް. ސުބްޙާނައްލާހް، ޙަދީޘްގަ އައިސްފަވޭ، لا يرد القضاء إلا الدعاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅު ވެސް ރައްދެއް ނުކުރާނެ ދުޢާ. لا إله إلا الله. ޤަދަރު، ވަކި ކަމަކަށް ބައްޔަކަށް ނަމަވެސް މުޞީބާތަކަށް ﷲ ތަޢާލާ އެ ކުރައްވާ މިންވަރުފުޅު، އެ މިންވަރުފުޅާ މި ޙަދީޘްގަ އައިސްފަ ވަނީ ގޮސް ބައްދާ، އޮޅުލާ، އެ ބަގުޑި ބައްދާ، އެޔަށް ނާދެވޭ، އެ މިންވަރުފުޅު ނާދެވޭ ގޮތަށް އުޑާ ބިމާ ދެމެދުގަ ދުޢާ ގޮސް އޭގަ ތަތްވެ، އޭގަ ބައްދާ ހިފަހައްޓައޭ. ސުބްޙާނައްލާހް. ﷲ ގެ މިންވަރުފުޅު. لا يرد القضاء، އެހެންވެ ދުޢާ މެނުވީ ޤަޟާ ވެސް ރައްދެއް ނުކުރާނެ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އެހާވެސް ވަރުގަދަ އެއްޗެއް ޙަދީޘް ކުރައްވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ، الدعاء سلاح المؤمن، ދުޢާއަކީ އެއީ މުއުމިނު އަޅާގެ ހަތިޔާރެކޭ. ޙަޤީޤަތުގަވެސް އެއީ ވަރަށް ވަރުގަދަ ހަތިޔާރެއް. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ފާފަތަކުން ދުރުވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއިން އިޚްލާޞްތެރިވެ، ދުޢާ ދަންނަވާ، އެ ދުޢާ ދެންނެވުމުގަ ދާއިމަށް ދެމިތިބޭ އަޅުތަކުން އެފަދަ ދުޢާއަކީ އެއީ އެބައިމީހުންނަށް ވާ ހަތިޔާރެއް. ދެން މިއަންނަނީ ޢާއްމުކޮށްދެއްވާށި ރަޙްމަތް ހިތުގެ މި އިތުބާރަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި އެދެނީ މިފަދަ ކަންކަމުގަވެސް ޢާއްމު ރަޙްމަތެއް އެންމެންނަށް ޝާމިލުވާ ގޮތުގަ މުޅި އިންސާނިއްޔަތަށް ޢާއްމު ރަޙްމަތެއް ދެއްވުމަށް. އާދެ، ވަރަށް ބޮޑު ކަމެއް މުޅި ދުނިޔެ ކުރިމަތިވެފަ މިވަނީ. އެހެންވީމަ ޢާއްމު ރަޙްމަތް، އިބަ އިލާހުގެ ޢާއްމު ރަޙްމަތް އެންމެންނަށް މި ޢާއްމު ކޮށްދެއްވުމަށް އެދި. އަދި މި އަންނަނީ ހިތުގެ މި އިތުބާރަކީ، މިއޭ ތިމަންނަގެ އިތުބާރަކީ. ދުޢާ ކުރާއިރުގަ ވަރަށް މުހިއްމު އަދަބެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަޤީންކަން އޮތުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ادعوا الله وأنتم موقنون بالإجابة. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ކުރާށޭ، ތިޔަބައިމީހުން ޔަޤީން ކުރާ ޙާލުގަ. ތިމަންނާގެ މި ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އެއްގޮތަކަށްވެސް ތަރައްދުދެއް ނުވަތަ ވަސްވާހެއް ނުވަތަ ﷲ ތަޢާލާ އިރާދަކޮށްފިއްޔާ، ކުރައްވާފިނަމަ، ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް އެގޮތަކަށް ނޫން. ﷲ އިޖާބަ ކުރައްވާނެ. ﷲ ތަޢާލާ މިއަޅާގެ ދުޢާ އިޖާބަ ކުރައްވާނެ. އެގޮތުގަ ހަމަ ޔަޤީންކަމާއެކު، އިތުބާރާއެކުގަ އަޅުގަނޑުމެން ދުޢާ ކުރަންވާނެ. އެހެން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ، މި ހުށަހެޅުމުގެ އެންމެ ފަހުބާ ގެނެސްދޭނަން ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާނެކަން. ވަކި މީހެއް ނޫން، ހުރިހާ އަޅުތަކުންގެ ދުޢާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި އަދަބާ އެކުގަ މީހަކު ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، އެއްވެސް ޝައްކެއް ނެތް، އެ އެންމެންގެ ދުޢާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އާދެ، ދެން އެއަށްފަހުގަ ކުށްތަކެއް އެންމެހާ ޙަމްދު. ކޮށްފި. އެންމެހާ ޙަމްދާ. އެންމެހާ ޙަމްދާ ސަނާ ބަރުތީލަކޮށް ތަޢުރީފުގާ ލެއްވެވުން ޞަލަވާތް ޙަބީބަށަ ދަންނަވަން ތަކްރީމުގާ. އެންމެހާ އާލުން ޞަޙާބީން ހިމަނަމުން ތަޢުޒީމުގާ. ޢާއްމުކޮށް ދެއްވާށި ރަޙްމަތް ހިތުގެ މި އިތުބާރަކީ. އާދެ، ދެން އެންމެ ފުރަތަމަ ކަޑީގަ މި އަންނަނީ އެންމެހާ ޙަމްދާ ސަނާ ބަރުތީލަކޮށް ނުވަތަ އެންމެ މާތް ޙަމްދާ ސަނާ ބަރުތީލަކޮށް ތަޢުރީފުގަ. ލެއްވެވުން ޞަލަވާތް ޙަބީބަށަ ދަންނަވަން ތަކްރީމުގަ. އާދެ، ޙަމްދު ޞަލަވާތުން އަޅުގަނޑުމެންގެ ދުޢާ ކުރުމަކީ ނުވަތަ ދުޢާ ފެއްޓުމަކީ އެއީ ވަރަށް މުހިއްމު އަދަބެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެއްދުވަހަކު މީހަކަށް ދެންނެވި. އެމީހާ އައިސް މި ދުޢާ ކުރަން ފެއްޓީ، އެމީހާގެ އެ ޙާޖަތަށް ވަގުތުން އެދެން ފެށި. ﷲ އަށް ޙަމްދުވެސް ނުކޮށް، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތްވެސް ނުކިޔާ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، عجل هذا. މީނާ އަވަސްވެގެންފިޔޭ. މާ އަވަހަށް އައިސް އޭނާގެ އެދުން، އޭނާ އެ ބޭނުންވާ ކަންތައްތަކަށް އޭނާ ﷲ ޙަޟްރަތުގައި އެދެން ފެށީ، ﷲ އަށް ޙަމްދު ނުކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ނުކިޔާ. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إذا دعا أحدكم فليبدأ بتحميد الله عز وجل والثناء عليه. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަމްޖީދުކޮށް، ތަޙްމީދުކޮށް، މަތިވެރިކޮށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާ ކިޔުމުން ފައްޓާށޭ. އާދެ، ވަރަށް ގިނަ ޙަމްދުތައް އެބަހުރި ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި އެކި ދުޢާތަކުގަ، އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މީހާ ހުއްޓޭ ހިނދުގަ އެންމެ ފުރަތަމަ އޭނާ ހަނދާންވާން ޖެހެނީ، އޭނާގެ ނިކަމެތިކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަމާ ޢަޒަމަތު، އެ އިލާހު ތަޢާލާގެ ބާރުވެރިކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ހުރިހާ ޙަމްދެއް ލިބިވޮޑިގެން ވަނީ. އެހެންމަ އެ އިލާހު ތަޢާލާ ސަނާ ދެންނެވުން އެއީ ވަރަށް ރީތި މުހިއްމު އަދަބެއް އަޅުގަނޑުމެންގެ ދުޢާތައް ﷲ ތަޢާލާ އިޖާބަ ކުރެއްވުމަށްޓަކާ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ދުޢާތަކުގެ ތެރޭގަ، اللهم أنت نور السماوات والأرض ومن فيهن، وأنت قيم السماوات والأرض ومن فيهن، މިފަދައިން، الحمد لله حمدا كثيرا طيبا مباركا فيه، الحمد لله، الحمد لله، اللهم لك الحمد حمدا كثيرا طيبا مباركا فيه، الحمد لله ملء السماوات وملء الأرض وملء ما بينهما وملء ما شئت من شيء بعد. އެއްދުވަހަކު މީހަކު ދުޢާ މިކުރަނީ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަތީ އޭނަ ދުޢާ ކުރާ އަޑު. އޭނަ މި ދުޢާ މިކުރަނީ، اللهم إني أسألك بأنك أنت الله لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد أن تغفر لي وترحمني. އެ ދުޢާ ކުރެއްވީމަ، އެހިނދު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لقد دعا باسم الله الأعظم إذا دعي به أجيب. أو كما قال عليه الصلاة والسلام. އޭނާ އެ ދުޢާ އެކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި އިސްމުފުޅުތަކުންނޭ، މަތިވެރި އިސްމުފުޅުންނޭ. އެ އިސްމުފުޅުން ދުޢާކޮށްފި މީހެއްގެ ދުޢާ އިޖާބަވާ އިސްމުފުޅުންނޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަމްޖީދުކޮށް، ތަޙްމީދުކޮށް، ސަނާ ކިޔުން، އެ ސަނާ ކިޔުމަށްފަހުގަ އަޅުގަނޑުމެން ދުޢާ ކުރަން ފަށަންވީ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމަށްފަހުގަ ދެން އެއާ ވިދިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުން. އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ނުކިޔަވާ ދުޢާއެއް ހިފެހެއްޓިގެން ވާ ކަމަށް، އަދި އޭތި އެ ދުޢާ އިޖާބަ ނުވާނެ ކަމަށް ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އައިސްފަވޭ. އެހެންވީމަ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ ޞަޙާބީ މި އުއްމަތަށް ވަޑައިގެންނެވި ޤުރުބާނީއާ، އެކަލޭގެފާނު މި ވަޑައިގެންނެވި ޤުރުބާނީއާ، މިކަންކަން ހަނދާންކޮށް އެކަލޭގެފާނުގެ މައްޗަށް ރަޙްމަތް ލެއްވުން އެދި، އެ ޞަލަވާތް އަޅުގަނޑުމެން ކިޔުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، من صلى علي صلاة، ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް އެންމެ ފަހަރަކު ކިޔައިފި މީހާ، صلى الله عليه عشرا، 10 ފަހަރު ﷲ ތަޢާލާ އޭނާއަށް ރަޙްމަތްލައްވާނެތޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ކޮންފަދަ މުހިއްމު ކަމެއްތޯ؟ އަޅުގަނޑުމެން ކުރާ ދުޢާގަ އަޅުގަނޑުމެން ފަށާ ހިނދުގަ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުން. އުބައްޔު ބިން ކަޢުބް ރަޟިޔަﷲ ޢަންހު އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ދެންނެވި، ﷲ ގެ ރަސޫލާއޭ، ތިމަންނާގެ ދުޢާގަ ކަލޭގެފާނުގެ މައްޗަށް ވަރަށް ގިނައިން ޞަލަވާތް ކިޔަވަމޭ. ކަލޭގެފާނުގެ މައްޗަށް ކިހާ ވަރަކަށްތޯއޭ ތިމަންނާ ދުޢާގަ ޞަލަވާތް ކިޔަންވީ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިބާ ބޭނުން ވަރަކަށް ކިޔާށޭ. ތިބާ ބޭނުން ވަރަކަށް ކިޔާ. އެހިނދު އޭނާ ދެންނެވި، އުބައްޔު ބިން ކަޢުބް ރަޟިޔަﷲ ޢަންހު ދެންނެވި، ތިމަންނާ އެހެންވީމާ ހަތަރު ބައިކުޅަ އެއްބައި ހުސް ތިމަންނާގެ ދުޢާގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔާނަމޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިބާ ބޭނުން ވެއްޖެނަމަ އިތުރު ކުރާށޭ. وإن زدت فهو خير لك. އިތުރުކޮށްފި ކަމުގަ ވާނަމަ ތިބާޔަށް މާ ހެޔޮކަން ބޮޑޭ. އެހިނދު ދަންނަވަނީ ﷲ ގެ ރަސޫލާ، ތިމަންނަގެ ދުޢާގެ ދެބައިކުޅަ އެއްބަޔަކީ ޞަލަވާތް ކިޔުން ކަމުގަ ހަދާނަމޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިބާ ބޭނުން ނަމަ އިތުރު ކުރާށޭ، އިތުރު ކޮށްފިނަމަ ތިބާޔަށް މާ ހެޔޮކަން ބޮޑޭ. އެހިނދު އުބައްޔު ބިން ކަޢުބް ވިދާޅުވި، ތިމަންނާގެ ދުޢާގެ ތިންބައިކުޅަ ދެބައި ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުން ކަމުގަ ހަދާނަން. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ އެ ކުރީގައި ދެއްވި ޖަވާބު ދެއްވި. އެހިނދު އުބައްޔު ބިން ކަޢުބް ވިދާޅުވަނީ، أجعل لك صلاتي كلها. ތިމަން ކަލޭގެފާނުގެ މުޅި ދުޢާއަކީ ކަލޭގެފާނަށް ޞަލަވާތް ކިޔުން ކަމުގަ ހަދާނަމޭ. لا إله إلا الله. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިދަންނަވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އުފާވެރިކަމުގެ ޚަބަރެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ގިނަ ގިނައިން ޞަލަވާތް ކިޔަވާ މީހަކަށް ވަރަށް މުހިއްމު އުފާވެރި ޚަބަރެއް. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إذن تكفى همك ويغفر لك ذنبك. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ތިބާގެ ހުރިހާ ކަންބޮޑުވުންތަކެއް ﷲ ފުދިވޮޑިގެން ވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންމަވާ ދެއްވާނެ ތިބާގެ ހުރިހާ ކަންބޮޑުވުންތަކެއް. އަޅުގަނޑުމެން މިއަދު ކަންބޮޑުވެގެން މިއުޅޭ ކަންތައްތަކުގަ ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކަވާފަ، ބޮޑެތި މުޞީބާތްތައް ފިއްލެވުމުގެ ވަރަށް މުހިއްމު އަސާސަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ގިނަގިނައިން ޞަލަވާތް ކިޔުން. ޙަދީޘްގަ މިއަންނަނީ، إذن تكفى همك. ތިބާގެ ކަންބޮޑުވުންތައް އެހެންވީއިރު ފުދިގެންވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ހިންމަވާ ދެއްވާނެ. ويغفر لك ذنبك. އަދި ތިބާގެ ފާފަތައް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އެހެންވީމަ ދެކަން މި ޙާޞިލު ވެގެން ދަނީ އޭނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުން. އެހެންވީމަ ކީއްވެތޯ އަޅުގަނޑުމެން ހަނދާން ނައްތާލަންވީ އަޅުގަނޑުމެންގެ ދުޢާގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ މައްޗަށް ގިނަ ގިނައިން ޞަލަވާތް ކިޔެވުމަށް. ހަމައެއާއެކު އެންމެހާ އާލުންނާ ޞަޙާބީންނާ އަދި ކިއެއްތޯ އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ އެންމެންނަށް، މުޅި އެންމެހާ މުސްލިމުންނަށް އަޅުގަނޑުމެންގެ ދުޢާގަ ޝާމިލް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަނެއްކާވެސް މި ދަންނަވަނީ ހަމަ ޢާއްމު ކޮށްދެއްވާށި ރަޙްމަތް. ހިތުގެ މި އިތުބާރަކީ ރަޙްމަތް، ޢާއްމު ރަޙްމަތެއް، ތަނަވަސް ރަޙްމަތެއް އަޅަމެންނަށް ދެއްވާށޭ. މިއީ އަޅުގަނޑުމެންގެ ހިތުގެ އިތުބާރަކީ. އަޅުގަނޑުމެން ޔަޤީންކަމާއެކުގެ އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި ދުޢާ ދަންނަވަނީ. ކުށްތަކެއް ކޮށްފީމު އަޅަމެން ފާޅުގައްޔާ ސިއްރުގާ. ހުއްދަނެއްހާ ކަންކަމުން މުޅި ބައްރުގައްޔާ ބަޙުރުގާ. މުއްދަތެއް ދެއްވީމު އަސަރެއްވެސް ހިނގާތޯ ފިކުރުގާ. ޢާއްމުކޮށް ދެއްވާށި ރަޙުމަތް ހިތުގެ މި އިތުބާރަކީ. އާދެ، ޅެންވެރިޔާ މި ދަންނަވަނީ ވަރަށް މުހިއްމު، އަނެއްކާވެސް މި ކަޑީގަ މި ގެންނަވަނީ ވަރަށް މުހިއްމު ކަމެއް، އަދަބެއް. އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދުގަ އަޅުގަނޑު އެންމެން ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ އަދަބެއް. އާދެ، ވިދާޅުވަނީ ކުށްތަކެއް ކޮށްފީމު އަޅަމެން ފާޅުގައްޔާ ސިއްރުގަ. އިޢުތިރާފް ވަނީ ހުއްދަ ނެތްހާ ކަންކަމުން މުޅި ބައްރުގައްޔާ ބަޙުރުގަ. އިޢުތިރާފް ވަނީ ﷲ ޙަޟްރަތުގަ އޭނާ ކުރެވިފައިވާ ކުށް ފާފަތަކަށް. އާދެ، މީހަކު އިޞްލާޙުވުމުގެ އެންމެ ފުރަތަމަ އަސާސަކީ ނުވަތަ އެންމެ ފުރަތަމަ ފިޔަވަޅަކީ ވެސް އެއީ އޭނާ އިޢުތިރާފުވުން، އޭނާ ކުށެއް ވެއްޖެ ކަމަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރެއްވުމުގެ ވަރަށް މުހިއްމު އަދަބެއް އެއީ. އޭނާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓި ހުރެ، އިންކިސާރުވުން، ނިކަމެތިވުން، އޭނާ ޤަބޫލުކުރުން، އިޢުތިރާފުވުން، އޭނާޔަށް، އޭނާ ޙައްޤު ގޮތުގަ ﷲ އަށް އަދާކުރަންޖެހޭ ޙައްޤުވެސް އަދާ ނުކުރެވޭކަން، އަދި ހަމަ އެއާއެކު އޭނާޔަށް ފާފަތަކެއް ކުރެވޭކަން. ކޮންމެ އިންސާނަކީ ވެސް އުނިކަމެއްވާ ނުވަތަ ކުށްތަކެއް ކުރެވޭ އިންސާނެއް. އެހެންވެގެން އިންސާނާ، އިންސާނާ މި ކިޔަނީ ހަނދާން ނެތޭ މިއިހެން އިންސާނާއެކޭ. އެހެންވީމަ އޭނާ އެ ކުށް ކުރެވުނީމަ ﷲ ޙަޟްރަތުގަ އެޔަށް އިޢުތިރާފުވުން ވަރަށް މުހިއްމު އަދަބެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ސައްޔިދުލް އިސްތިޣްފާރުގެ ނަން ދެއްވާފަ ވަނީ އެ އިސްތިޣްފާރުގަ މި އިޢުތިރާފުވުން އަންނާތީ. ސުބްޙާނައްލާހް، ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ސައްޔިދުލް އިސްތިޣްފާރު އެއީ اللهم أنت ربي لا إله إلا أنت. އަދި ޢަރަބި ބަހުން ސައްޔިދުލް އިސްތިޣްފާރު މާނައަކީ އިސްތިޣްފާރުގެ މި އެންމެ ބޮޑު އިސްތިޣްފާރު ނުވަތަ އެންމެ މާތް އިސްތިޣްފާރު، އިސްތިޣްފާރުގެ ވެރި އިސްތިޣްފާރު، އެހާވެސް މަތިވެރި އިސްތިޣްފާރެއް. އިސްތިޣްފާރަކީ އެ އިސްތިޣްފާރު ކިޔާފި މީހާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ހެނދުނު ކިޔާގެން ހުރެ ހަވީރު މަރުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ދާނީ ސުވަރުގެއަށޭ. އަދި ހަވީރު އޭނަ ކުރާ އިރުގަ އެ ދުޢާ ކިޔާފި ކަމުގަ ވާނަމަ، އަނެއް ދުވަހު ހެނދުނު ގެ ކުރި އޭނަ މަރުވެއްޖެ ކަމުގަ އޭނަ ދާނީ ސުވަރުގެއަށޭ. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ކީއްވެގެންތޯ ސައްޔިދުލް އިސްތިޣްފާރަށް މި ލަޤަބު އެ އިސްތިޣްފާރަށް ލިބިގެން ދިޔައީ؟ އޭގަ މި އަންނަނީ، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت أعوذ بك من شر ما صنعت. ތިމަންނާގެ އަމިއްލަ ނަފްސުން ކުޅަ ކަންތައްތަކުން ތިމަންނާ އިބަ އިލާހުގެ ރައްކާތެރިކަމަށް އެދެމޭ. ނުބައި ކަންތައްތައް ތިމަންނާއަށް ކުރެވިއްޖެ. أبوء لك بنعمتك علي. ތިމަންނާ އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއާ އެކުގަސް ތި ދެއްވާ ނިޢުމަތްތަކަށް ތިމަންނާ އިޢުތިރާފު ވަމޭ. އޭނާ ނޭވާލާ، އޭނާޔަށް ފުރިހަމަ ޞިއްޙަތު ދެއްވާ، އޭނާޔަށް ހިނގާ ބިނގާ އުޅެވޭ، އެ ހުރިހާ ނިޢުމަތެއް އަދަދެއް ނުކުރެވޭނެ. އެއާ އެކުގަ އެހެންވީމަ، ތިމަންނަ އެ ނުބައި ކަންތައްތައް ކުރެވިއްޖެ، ކުރެވިއްޖެ. އެހެންވީމަ ތިމަންނަ މާފަށް އެދެމޭ. أبوء لك، ތިމަންނަ އިޢުތިރާފުވަމޭ. ތިމަންނައަށް ﷲ ތަޢާލާ އެއާއެކުވެސް ނިޢުމަތްތައް ދެއްވާކަން. وأبوء بإثمي، ތިމަންނައަށް ކުރެވިފާ ފާފައެއް ވެސް ތިމަންނަ އިޢުތިރާފުވަމޭ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ދުޢާ ކުރާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް ﷲ ތަޢާލާއަށް ތައުބާވުން. އެ ތައުބާވުމުގަ އަޅުގަނޑުމެން ﷲ އަށް ދެންނެވުން، ތިމަންނާ އިޢުތިރާފުވަމޭ، ތިމަންނާ މިވެނި ކަމެއް ކުރެވިއްޖެ ﷲ، މިއަޅާއަށް ފުއްސަވާންދޭ، މިއަޅާއަށް މިވެނި އެވެނި ކަމެއް ކުރެވިއްޖެ. ބޭއިޚްތިޔާރުގަ އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒަމަތާ މަތިވެރިކަން ތިމަންނާގެ ހަނދާނުން ކައްސާލައިގެން ގޮސް ތިމަންނާ މިވެނި ކަމެއްގެ ތެރެއަށް ވެއްޓިއްޖެ. އޭ ﷲ، މިއަޅާއަށް ފުއްސަވާންދޭވެ. އެހެންވީމަ، ދުޢާ ކުރުމުގެ ވަރަށް މުހިއްމު އަދަބެއް އެއީ. ތިމާ އިޢުތިރާފުން ތިމާ ކުރެވިފާވާ ކުށްފާފަތަކަށް މުއްދަތެއް ދެއްވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، ظهر الفساد في البر والبحر. އަދި މި ޅެންބައިތުގަސް މި އަންނަނީ ހުއްދަ ނެތްހާ ކަންކަމުން މުޅި ބައްރުގައްޔާ ބަޙްރުގަ އަޅުގަނޑުމެން އިޢުތިރާފުވާންޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަވެސް، މުޖްތަމަޢު ތެރޭގަވެސް ނުބައި ކަންކަމެއް ހިނގާފިކަން. އެހެންކަމުގަ ވާނަމަ އެ ކަންކަމުގެ ބަދަލުގަ އޭގެ ސަބަބުން އަންނާނެކަން އެ އަޅުގަނޑުމެންނަށް އެ ރަހަ ދެއްކެވުމަށްޓަކާ ކީރިތި ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި އާޔަތުގަ މި އަންނަނީ، ظهر الفساد في البر والبحر. މި އެއްގަމާ ކަނޑުގަ ފަސާދަތައް ފާޅުވެއްޖެ. އެ ފަސާދަތައް ފާޅު، ليذيقهم بعض الذي عملوا، އެބައިމީހުން ކުޅަ ބައެއް ކަންތައްތަކުގެ ރަހަ ދެއްކެވުމަށްޓަކައި، لعلهم يرجعون، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެންނަކީ އެފަދަ ޙާލަތްތަކުގަ އެކަންކަމަށް އިޢުތިރާފެއް، ﷲ ޙަޟްރަތަށް ރުޖޫޢަވާ ބައެއްކަމުގަ ވާންޖެހޭނެ. މުއްދަތެއް ދެއްވީމު އަސަރެއްވެސް ހިނގާތޯ ފިކުރުގަ، ﷲ ތަޢާލާ މުހުލަތް ދެއްވާ، މުއްދަތު ދެއްވާ، އިންސާނާ ވިސްނޭތޯ، އޭނާގެ ވިސްނުމުގަ، ވިސްނުމަށް އާދޭތޯ ﷲ ތަޢާލާ ރުޖޫޢަވުމަށް، އިލާހު ތަޢާލާ ތައުބާވުމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު މިއޮތީ ފުރުޞަތެއް ލިބިފަ، އަޅުގަނޑުމެންނަށް އެތައް ބަޔަކަށް ވިސްނިއްޖެ ޙަޤީޤަތް، އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ޙައްޤުގެ މަގަށް ރުޖޫޢަވުމުގެ މުހިއްމުކަން. އެހެންވީމަ އަޅުގަނޑުމެން އިޢުތިރާފް ﷲ ޙަޟްރަތުގަ ގިނަ ގިނައިން ދުޢާ ދަންނަވަންވީ. ޢާއްމުކޮށްދެއްވާށި ރަޙްމަތް ހިތުގެ މީ އިތުބާރަކީ. ކިހިނަކުން އައި އިމްތިޙާނެއްތޯ މީ ތަދުބީރުގަ؟ މިހިނދުވެސް އެ ޖަވާބު ވާނީ ލިޔެވިގެން ތަޤްދީރުގަ. ސިހުމުގަ ތައުބާވެ ނިތްތައް ތިރިވަނީ ތަކުބީރުގަ. ޢާއްމުކޮށް ދެއްވާށި ރަޙްމަތް ހިތުގެ މީ އިތުބާރަކީ. ކިހިނަކުން އައި އިމްތިޙާނެއްތޯ މީ ތަދުބީރުގަ؟ އާދެ، މީ ކޮންކަހަލަ ކަމެއްތޯ އަޅުގަނޑުމެންނާ ދިމާވެފަ މި ވަނީ؟ މިއާ ގުޅިގެން އެކުލަވާފާ ޅެމެއް، މި ޙާލަތާ ވިދިގެން އެކުލަވާލާފާވާ ޅެމެއް މި. އަލްއުސްތާޛް އާދަމް ނަޞީރު ވަރަށް ފުރިހަމަ، މާޝާﷲ، ވިދާޅުވަނީ ކިހިނަކުން އައި އިމްތިޙާނެއްތޯ މީ ތަދުބީރުގަ؟ މީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ސުވާލެއް، ކިހިނަކުން ކީއްވެގެން އަޅުގަނޑުމެންނަށް މެދުވެރިވި ކަމެއްތޯ؟ އާދެ، ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. މިހިނދުވެސް އެ ޖަވާބު ވާނީ ލިޔެވިގެން ތަޤްދީރުގަ. ﷲ ތަޢާލާ ހުރިހާ ކަމެއް، މި ދުނިޔެމަތީގަ ހިނގާނެހާ ކަމެއް ވަނީ ލިޔުއްވާފަ. وما من دابة إلا على الله رزقها. މި ދުނިޔެމަތީގަ އެއްޗަކަށް ރިޒުގު ލިބޭ ކަމުގަ ވާނަމަ، އެއީ ބިންމަތީގަ ހަތަރެސްފައި ޖަހާފަ އުޅޭ ކޮންމެ ދާއްބާއަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުގުވެސް ވަނީ ލިޔުއްވާ. ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، إن الله كتب مقادير الخلق قبل خلق السماوات والأرض ب50,000 سنة. މި އުޑުތަކާ ބިންތައް ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިންވަރު ލިޔުއްވާފައި. އެހެންމަ މި ހުރިހާ ކަމެއް މިންވަރު ވެގެން ވަނީ، ﷲ މޮޅަށް ދެނެވޮޑިގެން ވަނީ، މިހާރުވެސް މިހިނދުން ވެސް އެ ޖަވާބު ވަނީ ލިޔެވިގެން ތަޤްދީރުގަ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ސުވާލު ދެންނެވުނީ ﷲގެ ރަސޫލާއޭ، ޠާޢޫނު ބައްޔަކީ ކޮންކަހަލަ އެއްޗެއްތޯއޭ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، عذاب يبعثه الله على من يشاء من عباده. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ބައެއްގެ މައްޗަށް އެއީ ކޯފާއެއްގެ ގޮތުގަ ފޮނުއްވާ އެއްޗެކޭ. އެކަމަކު، وجعله الله رحمة للمؤمنين. އެހެނެއްކަމަކު، މުއުމިނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ވަނީ ރަޙްމަތެއް ކަމުގަ ލައްވާފައި. އޭގެން އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް އެނގި، އަޅުގަނޑުމެން އެތައް ކަމަކުން ނުބައި ކަންކަމުން ރުޖޫޢަވެ، އަޅުގަނޑުމެންނަށް އެތައް ދަރުމަޔާ ސަވާބެއް ލިބި، ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތަކާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދެވެން ވަސީލަތެއް ކަމުގަ، ރަޙްމަތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންކަން ވަނީ ލައްވާފަ. ސިހުމުގަ ތައުބާވެ ނިތްތައް ތިރިވަނީ ތަކުބީރުގަ. އެފަދަ ޙާލަތްތަކުގަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ތިރިވާންވީ، އަޅުގަނޑުމެން ނިތްކުރިތައް ތިރިކޮށްލަންވީ، ސަޖިދައަށް ތިރިވާންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ނިކަމެތިވާންވީ. އެއަށްވުރެ މުހިއްމު ކަމެއް ނެތް. އަޅުގަނޑުމެން މިވާ ޙާލަތުގަވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އިތުބާރަކީ، އުއްމީދަކީ، މަދަދަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބޭނެ މަދަދު. އަޅުގަނޑުމެން މިކަމުން މިންޖުވުމަށްޓަކާވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގިނަ ގިނައިން ދުޢާ ދަންނަވަން. މިތާނގަ މި އަންނަނީ ވަރަށް މި އިޝާރާތެއް މި އަންނަނީ ނިތްކުރިތައް ތިރިކޮށްލާ އެ މައުޟޫޢަކީ ނުވަތަ އެ ދަނޑިވަޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާނެ ވަރަށް މުހިއްމު ވަގުތެއްކަން އެޔަށް ކުޑަކުޑަ އިޝާރާތެއް އެބަދޭ. އާދެ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، وأما الركوع فعظموا فيه الرب. ރުކޫޢުގަ ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރާށޭ، ތަޢްޡީމް ކުރާށޭ. އެހެންވެ سبحان ربي العظيم އަޅުގަނޑުމެން މި ކިޔަނީ. سبحان ربي العظيم وبحمده. ﷲ ތަޢާލާ މަތިވެރިކޮށްފަ. އެކަމަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަޔާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވަނީ، وأما السجود فأكثروا فيه الدعاء. ސަޖިދާގަ ތިޔަބައިމީހުން ދުޢާ ކުރުން ގިނަ ކުރާށޭ. فقمن أن يستجاب لكم. އެއީ ތިޔަބައިމީހުންގެ ދުޢާ އިޖާބަ ކުރެއްވުމަށް ވަރަށް ގާތްވެގެންވާ ދަނޑިވަޅެކޭ ނުވަތަ ވަގުތުކޮޅެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ކުއްތަން ވާނެ ވަގުތަކީ އެއީ ކަމުގަ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أقرب ما يكون العبد من الله، أقرب ما يكون العبد لله في السجود، أو كما قال عليه الصلاة والسلام. އަޅާ ﷲ އާ އެންމެ ބޮޑަށް ކުއްތަން ވާނެ ވަގުތަކީ އެއީ އޭނާ ސަޖިދާގަ ވާ ވަގުތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދުޢާ އިޖާބަ ކުރުމުގެ ވަގުތުތައް ވަރަށް ބައިވަރު އެބަހުރި. މި ހުށަހެޅުމުގައި ހުރިހާ ކަމެއް ހުށަހެޅުމަކީ ނުވަތަ ގެނެސްދިނުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ ވަގުތު ކުޑަތަން ވުމާ އެކުގަ. އެހެން ނަމަވެސް މީ ވަރަށް މުހިއްމު ވަގުތެއް. އަޅާ ސަޖިދަ ކުރާ ވަގުތު ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދެންނެވުން. އުފަލަކީ މާޔޫސްވުމެއްނެތް ރަޙުމަތަށް ދެންނެވުމުގަ، ދެފަދައެއް ނެތި ތިޔަވަނީ އުފުލޭ ދުޢާ ހިންމެވުމުގަ. އެފަދައިން މާތް ހެޔޮ ނަސީބު އެދެން ވަރަށް ނިންމެވުމުގަ، ޢާއްމުކޮށް ދެއްވާށި ރަޙުމަތް ހިތުގެ މި އިތުބާރަކީ. އާދެ، މި އަންނަނީވެސް ވަރަށް މުހިއްމު ބައެއް. އެއީ ދުޢާ ކުރުމުގެ ވަރަށް މުހިއްމު އަދަބެއް. އަޅުގަނޑުމެން އުފަލެއް ކަމުގަ ހަދަން ޖެހޭނެ ﷲ ތަޢާލާއަށް ދުޢާ ކުރުން. އަޅުގަނޑުމެން މާޔޫސްވުމެއް ނެތި ތަކްރާރުކޮށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރަން ޖެހޭނެ. އެ އިލާހުގެ ރަޙްމަތަށް އެދި ދަންނަވަން ޖެހޭނެ. އަޅުގަނޑުމެން އެއްގޮތަކަސް މާޔޫސްވެގެން ނުވާނެ އަޅުގަނޑުމެން ދުޢާ އިޖާބަ ނުކުރެއްވި ކަމަށް. އަޅުގަނޑުމެން ދުޢާ ކުރީމަ ﷲ ތަޢާލާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ތިމަންނައަށް އިޖާބަ ނުކުރެއްވިއޭ. އެހެން ކިޔާ މާޔޫސްވެ އެ ދުޢާއިން އޭނަ މި ހުއްޓާލުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يستجاب لأحدكم ما لم يعجل. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކަށް އިޖާބަ ﷲ ތަޢާލާ ކުރައްވާނެތޭ، ތިޔަބައިމީހުން އަވަސްވެގެން ނުގަންނަހާ ހިނދަކު. އެހިނދު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ސުވާލު ދެންނެވި، ﷲ ރަސޫލާ، ކޮބައިތޯ އަވަސްވެގަތުމަކީ ދުޢާ ކުރުމުގަ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭނާ ދުޢާ ކުރަމުން ކުރަމުން ގޮއްސަ ބުނެޔޭ، دعوت فلم يجب لي. ތިމަންނަ، فلم يستجب لي. ތިމަންނާ ދުޢާ ކޮށްފީމޭ، ދުޢާ ކޮށްފީމޭ، އެހެންނަމަވެސް ތިމަންނާއަކަށް އިޖާބައެއް ނުކުރެއްވި. އެހެން ކިޔާ އޭނަ ދުޢާ ދޫކޮށްލޭ. ސުބްޙާނައްލާހް. އާދެ، އެއީ އަވަސްވެގަންނަ މީހާ. ބައެއް މީހުން ހެނދުނު ދުޢާ ކޮށްފާ މެންދުރުވުމުގެ ކުރިން ބޭނުންވޭ އޭގެ ޖަވާބު. لا إله إلا الله. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ޔަގީން ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އެއްވެސް އަޅެއްގެ ދުޢާ ﷲ ތަޢާލާ ލަދުވެތިވެވޮޑިގެންވޭ. ޙަދީޘްގަ އަންނަނީ، އަޅާ އޭނާގެ ދެއަތް އުފުލާފި ކަމުގަ ވާނަމަ، ﷲ ޙަޟްރަތުގަ އުފުލާފި ކަމުގަ ވާނަމަ، އެ ދެއަތް ރައްދު ނުކުރައްވަން އޭނާއަށް ސުމެއް ދީފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން ގޮތަކަށް އަޅާގެ ދުޢާ އިޖާބަ ކުރައްވާ، އިރާދަ ކުރައްވާ. އެކަން އަޅުގަނޑުމެން ފަހުން ފާހަގަ ކުރާނަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެން އެއްގޮތަކަސް މާޔޫސްވެގެން ނުވާނެ. ތަކްރާރުކޮށް އަޅުގަނޑުމެން ދުޢާ ކުރައްވާނެ. އާދެ، ފުޟައިލް އިބްނި ޢިޔާޟް އަރިހުން އައިސްފާވާ ވާހަކައެއް މިތަނުގަ އަޅުގަނޑު ހަނދާން ކޮށްލަދޭނަން. އާދެ، ވިދާޅުވަނީ، ތިމަންނާޔަށް ކެތްތެރިކަން ދަސްވެގެން ދިޔައީ، ތިމަންނާޔަށް ފެނުނު، އެއްދުވަހަކު ފެނުނު މަންޒަރަކުންނޭ. ތިމަންނާ މިސްކިތަށް މިސްކިތަށް ދިޔައިރުގަ ތިމަންނާ މި އަޑުއިވެނީ ގެޔަކުން، ގެއެއްގަ، މި ގޭ ތެރެއިން މި މަންމަ ދަރިފުޅާ ދިމާލަށް މި ނަސޭހަތްދީ އެއްޗެހި ކިޔާ، އެ ދަރިފުޅު އިސްލާހު ނުވެގެން ނަސޭހަތްދޭ އަޑޭ މި އިވެނީ. ދެން ތިމަންނާ އެތަން ބަލަހައްޓަން ހުއްޓާ އިރުކޮޅަކުން އެ ކުއްޖާ ކުރިކަމަކީ އެ މަންމައަށް ނުކިޔަމަންތެރިވެ ގޭ ދޮރު ހުޅުވާލާ ނުކުމެގެން ދިޔައީ. ނުކުމެގެން ދިޔައީ. ދެން ތިމަންނާ ނަމާދުކޮށްފަ އައިއިރުގަ އެ ކުއްޖާގެ މަންމަ ހުރި، މި ދޮރު ތަޅުލާފައި ހުރި. އެ ކުއްޖާ ގޮއްސަ އުޅޭނެހާ ތަނެއްގަ އުޅެލާފަ އައިސް އައިއިރުގަ ދޮރު ތަޅުލާފަ ހުރީމަ އެތާ އޮވެގެން އާދޭސްކޮށް، އާދޭސްކޮށް، ރޮއެ ރޮއެފަ، ގިސްލަ ގިސްލާ ރޮއެ ރޮއެފަ، އެހެން އެތައް އިރެއް އާދޭސްކޮށްފަ އޮވެ، އެންމެ ފަހުން ނިދިގެން ވެއްޓިއްޖެ. އެންމެ ފަހުން ނިދިގެން ވެއްޓިއްޖެ. ދެން އިރުކޮޅަކުން އެ ކުއްޖާގެ މަންމަގެ ލަގޮނޑިއަށް ކެތްނުވެގެން ދޮރު ހުޅުވާލާފަ އެ ކުއްޖާ ގޮސް ނަގާގެން ބައްދާލާ ގޮސް ގެޔަށް ވެއްދި. ތިމަންނާއަށް އެ ހިސާބުން އެނގުނޭ ކެތްތެރިވެ ގިނަ ގިނައިން ޓަކިދިނުމުގެ މުހިއްމުކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދޮރު މަތީގަ އަޅުގަނޑުމެން ދަރުބާރުގަ ތިބެ ކެތްތެރިކަމާއެކު ދުޢާ ދަންނަ ﷲ ތަޢާލާގެ އޯގާވަންތެރިކަން މާ ބޮޑޭ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެދިޔައީ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ ގިނައިން ޓަކިދިން ވަރަކަށް ދޮރު ހުޅުވޭލެއް އަވަސްވާނެ. ދޮރު ހުޅުވުމުގެ އުއްމީދު ބޮޑުވެގެން ދާނެ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން އަޅުގަނޑުމެން ގިނައިން ދުޢާ ކުރަން. ނިކަން ބައްލަވާ މިސާލަކަށް އެ ކުއްޖާ ނުކުމެގެން ބޭރަށް ދިޔާމަ އެ ކުއްޖާއަށް އެ ކުއްޖާގެ ހަލާކު. ފަހަރެއްގަ ނުބައި ބަޔަކާ ދިމާވެގެން އެ ކުއްޖާ މި އަނިޔާއެއް ދީފާނެ، ގެއްލުމެއް ދީފާނެ، ނުވަތަ އިތުރު އެހެން ގޯޅިތަކެއް އަޅާ އެ ކުއްޖާ ދާނީ ހަލާކުވެގެން. އެހެންމަ އޭގެ ބަދަލުގަ އެ ކުއްޖާ ދޮރު ކައިރީގަ ހުރެގެން އާދޭސް ކުރާ ކަމުގަ ވާނަމަ މަންމަގެ ހިތަށް އަސަރު ނުކުރާނެތޯ؟ ކުރާނެ. އެ ކުއްޖާ ހުރެގެން ދޮރު ކައިރީގަ ހުރެގެން ޓަކިދީ، އެއްފަހަރު ޓަކިދިނީމަވެސް ހަމަ މަންމަ އަޅާވެސް ނުލާ ހުންނަނީ، އަޑުއަހަން ހުންނަނީ. އިރުކޮޅަކުން އަނެއްކާވެސް އެ ކުއްޖާ މި ބުނަނީ، މަންމާ، މަންމާ، ހެޔޮނުވާނެ، ހެޔޮނުވާނެ، މަންމަ ނޫން ފަރާތެއް ކޮބާ އަހަންނަށް ހިމާޔަތް ދޭނެ، އަހަންނަށް އެހީތެރިކަން ދޭނެ، އަހަންނަށް ރަޙުމް ކުރާނެ، އަހަންނަށް ލޯބި ދޭނެ، މަންމާ، މަންމާ، ދޮރު ހުޅުވަދީ. އެހެން ކިޔާފަ އޭނަ ޓަކިޖެހީމަ، އެއްވެސް ޝައްކެއް ނެތް، މަންމަ އެތެރެއިން އަޑުއަހަން ހުންނާނެ، އަސަރު ކުރާނެ މަންމައަށް. އަނެއްކާވެސް އެ ކުއްޖާ އިރުކޮޅަކުން އަނެއްކާވެސް ދެއަތް ނަގާ ޓަކިދެމުން ބުނާނެ، މަންމާ، މަންމާ، ޕްލީޒް މަންމާ، އަހަންނަށް ހުޅުވަދީ، ކޮއްކޮ ދެން ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ނުކުރާނަމޭ. ކޮއްކޮ ދެން ދުވަހަކުވެސް މަންމަ ބުނާ ބަސް ނާހާނަމޭ. މިފަދައިން ޢިބާރާތްތައް ބޭނުން ކުރީމަ، އެއްވެސް ޝައްކެއް ނެތް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެ މަންމަގެ ލަނގޮޑިއަށް ކެތެއް ނުކުރެވޭނެ. އެ މަންމައަށް ނުހުރެވޭނެ. އެކަމަކުވެސް ބައެއް ފަހަރު އެ މަންމަ ހުންނާނެ އެ ދަރިފުޅުގެ އާދޭސްތައް އަޑުއަހާ ހިތުން. އެ ދަރިފުޅު ފަހަރުގަ ދެން މިހާރު ހުޅުވައިފި ކަމުގަ ވާނަމަ އިރުކޮޅަކުން ހަނދާން ނެތިދާނެ. އެހެންވީމަ ލަސްކޮށްފާނެ. އެ ލަސްކުރުމަކީ އެއްވެސް ހާލެއްގަ އެ ދަރިފުޅުގެ މަންމަގެ ހިތުގަ އެއްވެސް ހާލެއްގަ ރަޙުމެއް ނެތުމެއް ނޫން. އެހެން ނަމަވެސް އެ ކުއްޖާއަށްޓަކާ، އެ ކުއްޖާ އިޞްލާޙުވުމުގެ އުއްމީދަށްޓަކާ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ތަޢާލާއަށް މިސާލު ޖެހުމެއް ނުވޭ. އިލާހު ތަޢާލާ މަތިވެރިވެވޮޑިގެންވޭ. އިލާހު ތަޢާލާ ލޯބި ކުރައްވާ އަޅާ ގިނަ ގިނައިން އިލާހު ތަޢާލާ ޙަޟްރަތުގަ އިލްޙާޙުކޮށް އާދޭސް ކުރަން، ގިނަ ގިނައިން ތަކްރާރުކޮށް ދުޢާ ދަންނަވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރައްވާނެ. ބައެއް ފަހަރު ޙަދީޘްގަ އައިސްފަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވުން ލަސްކުރައްވޭ އެ އަޅާ އިޚްލާޞްތެރިކަން ފެނިވޮޑިގެންފަ. لا إله إلا الله. އެ އަޅާގެ އިޚްލާޞްތެރިކަމާ، އެ އަޅާގެ ތަޤްވާވެރިކަމާ، އެ އަޅާ ﷲ ތަޢާލާ ލޯބި ކުރައްވާ، އެ އަޅާ ގިނަ ގިނައިން އެދެން އެ އިލާހު ސުބްޙާނަހޫ. އަދި އެ އިލާހު ތަޢާލާ ޙަޟްރަތުގަ އޭނަ ދުޢާ ކުރީމާ، އޭނަ އެ ބޭނުންވާ ކަމެއް ވަގުތު ވެއްޖެ ކަމަށް ދެން ހަނދާން ނައްތާލާނެ. ދެން ދުޢާ ނުކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ނެތޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންވޭ އަޅުތަކުން ގިނަ ގިނައިން އެ އިލާހު ޙަޟްރަތަށް ދުޢާ ކުރަން. އެ ދުޢާއަކީ އޭގެ ޒާތުގަ މީހާ އިންކިސާރުވެ ނިކަމެތިވެ، ﷲ ތަޢާލާ އޭނާގެ ކަލާނގެކަން ޤަބޫލު ކުރުމުގެ ވަރަށް މުހިއްމު އަޅުކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެހެންވީމަ އަޅުގަނޑުމެން ދުޢާ ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަޅުގަނޑުމެންނަކީ ތަކްރާރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގިނަ ގިނައިން ދުޢާ ދަންނަވާ ބައެއް ކަމުގަ ވުން. މަންމަމެންނާ ބައްޕަމެންގެ މަހާނަތައް މުޅި ރަށު ތެރޭން ފެންނަ ނަމަ ކެއްވާނެތޯ މާދަން ޖެހޭ ޙާލުގެ ތެރޭން. އެންމެ ކުދި ޅަދަރީން ޔަތީމުވެ އަންނަ ހަނަފަސްކަމު ތެރޭން. ޢާއްމުކޮށް ދެއްވާށި ރަޙުމެއް ހިތުގެ މި އިތުބާރަކީ. އާދެ، މި ކަޑީގަ ޅެންވެރިޔާ މި ގެންނަވަނީ މިއަދުގެ ޙާލަތު. ތިޔަބޭފުޅުން ވިސްނާ ބައްލަވާ. މިފަދަ ޙާލަތެއް އަޅުގަނޑުމެންނަށް މެދުވެރިވެއްޖާ ކަންކަން ހިނގަމުން ދާނެ ގޮތް ވަރަށް ރީއްޗަށް ސިފަ ކުރައްވަނީ. މުޅި ދުނިޔޭގަ މިކަން އެބަ ހިނގާ. ﷲ ތަޢާލާ އަޅުމެން ސަލާމަތް ކުރައްވާށި. އިރާދަ ކުރެއްވިޔާ އެފަދަ ޙާލަތެއް މި ދިވެހިރާއްޖެއަށް މެދުވެރި ނުކުރައްވާށި. މަންމަމެންނާ ބައްޕަމެންގެ މަހާނަތައް މުޅި ރަށު ތެރޭގަ ﷲ ހެޔޮ ރަޙްމަތުން އެފަދަ ގޮތެއް އަޅުގަނޑުމެންނަށް މިންވަރު ނުކުރައްވާށި. ފެންނަ ނަމަ ކެތްވާނެތޯ މާދަން ޖެހޭ ޙާލުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކެތްވާނެތޯ އެފަދަ ޙާލެއް އަޅުގަނޑުމެންނަށް މެދުވެރިވެއްޖެ ކަމުގަ ވާނަމަ. އެންމެ ކުދި ޅަދަރީން ޔަތީމުވެ އަންނަ ހަނަފަސްކަމުތެރޭ، ބޮޑު ހަނަފަސްކަމެއް އައިސް، ތުއްތު ތުއްތު ކުދިން ޔަތީމުން ކަމުގަ މައިންބަފައިން މަރުވެ. އެހެންވެ، ﷲ ތަޢާލާ އެފަދަ ކަމަކުން އަޅަމެން ރައްކާތެރި ކުރައްވާ، ސަލާމަތް ކުރައްވާށި. އެހެން ވެގެން އަޅުގަނޑުމެން ހަތިޔާރެއް ކަމުގަ ދުޢާ ނަގަންވީ، އަޅުގަނޑުމެން އެދި އާދޭސް ކުރަންވީ، އަޅުގަނޑުމެން ދަންނަވަންވީ، ޢާއްމުކޮށް ދެއްވާށި ރަޙްމަތް ހިތުގެ މި އިތުބާރަކީ. އޭ ހިތާ ރަޙްމާނުވަންތަ ރަޙީމުވަންތަ ރިޙާބުގަ، ދޭށޭ ޚާލިޞް ވިންދުތައް ހިފުމާއެކީ އަސްބާބުގަ. އޭ ލޮލާ އޮހޮރާށޭ ފޫދޭ ކަރުނަތައް މިޙުރާބުގަ. ޢާއްމުކޮށް ދެއްވާށި ރަޙްމަތް ހިތުގެ މި އިތުބާރަކީ. އޭ ހިތާ ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރިޙާބުގަ ދުޢާ ކުރުމުގެ ދަރުބާރުގަ ހުރެ އޭނާ މި ދަންނަވަނީ، ދޭށޭ ޚާލިޞް ވިންދުތައް ހިފުމާ އެކީ އަސްބާބުގަ، ސަބަބުތަކުގަ ހިފާށޭ. ހަމައެކަނި ދުޢާ ކުރުމެއް ނޫން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ސަބަބުތަކުގަ ހިފަންޖެހޭ. މިހާރު މި މެދުވެރިވެފައިވާ ކަންތައްތަކުގައި އަޅުގަނޑުމެން އެޗްޕީއޭން އެ އަންގާ އެންގުންތަކަށް ބަރާބަރަށް ބޯލަބާ ކިޔަމަންގަނެ، އަޅުގަނޑުމެން ގޭތެރޭގަ މަޑުކޮށް، މިކަމުގަ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑުމެން ވަޒަންކޮށް، އެއާއެކު ސަބަބުތަކުގަ ހިފައިގެން ތިބެ އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން އިޚްލާޞްތެރިކަމާއެކު. ދޭށޭ ޚާލިޞް ވިންދުތައް އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ހިތަކާގެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަން. އޭ ލޮލާ އޮހޮރާށޭ ފޫދޭ ކަރުނަތައް. އަޅުގަނޑުމެން މި ލޯތަކުން ފާއްދާލަން ވާނެ ކަރުނަތައް ﷲ ޙަޟްރަތުގަ. އޭރުން އަޅުގަނޑުމެންގެ ދުޢާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރުން ގާތްވެގެން ވާނެ. ދެން އެއަށްފަހުގަ އަޅުގަނޑު ވަގުތު ތަންނެއް ނުދޭތީވެ، އެހާ ތަފްޞީލުކޮށް މި ބައިތައް ޝަރަޙަ ކުރެވެން ނެތީތީވެ، އެ އަނެއް ބައިތައް ކުރިއަށް. يا إلهي ފިއްލަވާނދޭ އައި މި ޠާޢޫނީ ވަބާ. އާހުގަ ހިތްދަތިވެ ގޮސް މުޅި ދުނިޔެވެސް ލީ އިސް އޮބާ. ޙާލު ދެންނެވުމަށް އެހެން ބާރެއް ތިބާ ނޫނީ ކޮބާ؟ ޢާއްމުކޮށް ދެއްވާށި ރަޙްމަތް ހިތުގެ މި އިތުބާރަކީ. އާދެ، ޔާ އިލާހީ ފިއްލަވާނދޭ އައި މި ޠާޢޫނީ ވަބާ. އާދެ، ޅެންވެރިޔާ މި ސިފަކުރައްވަނީ މި ޠާޢޫނީ ވަބާއެއްގެ ގޮތުގަ. މި ވަބާގެ ބޮޑުކަމުން އާދެ، މި ޕެންޑެމިކްގެ ޙާލަތެއްގެ ގޮތުގަ މިއަދު ޑަބްލިއުއެޗްއޯ އިން ސިފަކުރައްވާފަ މި އިންނަނީ. އާދެ، އެޕިޑެމިކަކީ އެއީ މި ދިމާވާ ވަބާތައް، އަދި އެ ވަބާތަކުގެ ބިރުވެރިކަމާ އޭގެ މި ފެތުރޭލެއް ބޮޑުކަން މި މުޅި ދުނިޔެއަށް އެކި ބައްރުތައް ކަޑަތުކޮށްފަ މުޅި ދުނިޔެ އެ ފެތުރިގެން ދާތީ އޭގެ ބިރުވެރިކަމުގެ ޙާލަތު ބަޔާން ކުރުމުގެ ގޮތުން އެ ގެންނަ ސްޓޭޓަސްއެއް އެއީ ޕެންޑެމިކް. އެހެންވީމަ ޖާއިޙާއެއްގެ ޙާލަތުގަ މުޅި ދުނިޔެ މިއޮތީ. އެހެންވީމަ މި ސީދާ އަސްލު ޠާޢޫން ބައްޔެއް ނޫން. އެހެންނަމަވެސް ބައެއް ފަހަރު އެއަށްވުރެސް ނުރައްކާ، ލޮލަށް ނުފެންނަ ޠާޢޫނު ބަލި ފަދަ ބަލިތަކަކީ ކަށިވިދުރި، އަދި ޝިގެއްލާ ނުވަތަ މި ކޮލެރާ ފަދަ ބަލިތަކަކީ އޭގެ އަލާމާތްތައް ވަރަށް ރީއްޗަށް މީހުންނަށް ފެނިގެންދާ. އެހެންވީމަ މީހުންނަށް ދުރުވާން ވެސް ފަސޭހަ. އެހެންނަމަވެސް މީގެ ނުރައްކާތެރިކަން ބޮޑުވެގެން ދަނީ މީގެ ހަގީގަތް ނޭނގޭތީވެ، އަދި މި ލޮލަށް ނުފެންނަ އެއްޗެއް ކަމުގަ ވާތީވެ. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުން އާ އުޚްތުން، މިފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެންނަށް އޮތީ ޙާލު ދެންނެވުމަށް އެހެން ބާރެއް ތިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫނީ ނުވާކަން ދަނެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަންނަވަން. އިލާހު ތަޢާލާ ދަންނަވައިފި ކަމުގަ ވާނަމަ އެއްވެސް ޝައްކެއް ނެތް އިލާހު ދުޢާ އިޖާބަ ކުރައްވާނެ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما من مسلم يدعو دعوة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެއްވެސް މުސްލިމަކު ދުޢާއެއް ނުކުރޭ. އޭނާގެ އެ ދުޢާގަ ليس فيها إثم، ليس فيها إثم ولا قطيعة رحم. ރަޙިމުގެ ގުޅުން ކެނޑުމަކަށް ނުވަތަ ފާފަޔަކަށް އޭނަ ދުޢާ ނުކުރާހާ ހިނދަކު، ޖާއިޒް ކަންތައްތަކަށް އޭނަ ދުޢާކޮށްފި ކަމުގަ ވާނަމަ، މުސްލިމެއް ކަމުގަ ވާނަމަ، އޭނަ އެ ކުރާ ދުޢާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أعطاه إحدى ثلاث، ތިން ކަމަކުން އެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވާށޭ. މީ އަޅުގަނޑުމެން ކޮންމެ މީހެއް ކުރާ ދުޢާއެއްގަވެސް މި ތިން ގޮތުން ކުރެ ގޮތެއް ވާނެ. ފުރަތަމަ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އެ ދުޢާ ކުރެއްވި ކަމެއް ދެއްވުން. ޔާ ﷲ، އޭ ﷲ، މިއަޅާއަށް ވަޒީފާއެއް ދެއްވާނދޭ، ވަޒީފާއެއް ދެއްވާފި. ޔާ ﷲ، މިއަޅާއަށް ދަރިއެއް ދެއްވާނދޭ، ދަރިއެއް ދެއްވާފި. ޔާ ﷲ، އޭނަ އެދުނު ކޮންމެ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ހިންމަ. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކިބައިން އެ އެދުނު ކަމަކަށްވުރެ އޭނާ ކުރިމަތިވާން ހުރި ނުބައި ކަމެއް އޭނާ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާ ސަލާމަތް ކުރެއްވުން. އޭނާ ހިތަށް ވެސް ނާރާ، އޭނަ މި ދުޢާ ކުރަނީ، އޭ ﷲ، މިއަޅާ ދަރިއެއް ދެއްވާނދޭ. އެކަމަކު ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ، އެއަށްވުރެ މާ މުހިއްމު ކަމެއް އޭނާޔަށް ކުރިމަތިވާ ނުރައްކާތެރި ކަމެއް އެބައޮތް، އެކަމުން އޭނަ ސަލާމަތް ކުރެއްވި. އޭނާ ކިޑްނީގެ ބަލި ޖެހުން ނުވަތަ އޭނާޔަށް ހަކުރު ބަލި ޖެހުން ނުވަތަ އެފަދަ ކަމެއް އޭނާގެ ދުޢާގެ ސަބަބުން އޭނާއަށް އިޙްސާސް ކުރެވިދާނެ، ތިމަންނަގެ ދުޢާ އިޖާބަ ނުކުރޭ. ނޫން، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އޭނާ އިޙްސާސް ނުކުރޭ. އޭނާ ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ، އޭނާ އެވަގުތުގަ އެންމެ މުހިއްމު ވަނީ ކޯއްޗެއްކަން. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމުގަ ވެސް ފަހަރެއްގަ މީހަކު ދުޢާ ކޮށްފާނެ އޭނާ މި ވަޒީފާއެއް ދެއްވުމަށް. އެކަމަކު ﷲ ތަޢާލާ ދެއްވަފާނެ އޭނާ އެހެން ތަނަވަސް ކަމެއް. ދެއްވީމަ އޭނަ ހީކޮށްގެން ނުވާނެ ތިމަންނާގެ ދުޢާ ﷲ އިޖާބަ ނޫން. ﷲ އެއަށްވުރެ ފުރިހަމަ އިޖާބައެއް ކުރެއްވި. އެއަށްވުރެ މާ މުހިއްމު ކަމެއް އޭނަ ދެއްވި. އޭގެ މިސާލަކީ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މިސާލަކަށް ބައްޕަ ކައިރީގަ ދަރިފުޅު ބުނަނީ، ބައްޕާ، ތިމަންނާ ކާމިޔާބު ވެއްޖިއްޔާ، ޓެސްޓުން މޮޅުވެއްޖިއްޔާ، ތިމަންނާއަށް ދޭށޭ ފޯނެއް. ބުނީމަ، ބައްޕަ މި ގެނެސްދެނީ އެ ދުވަހު ފޯނެއް ނޫން. ބައްޕަ މި ގެނެސްދެނީ މިސާލަކަށް އައިޕެޑެއް ނުވަތަ ލެޕްޓޮޕެއް. އެއީ ބައްޕައަށް މާ ރަނގަޅަށް އިނގޭ އޭތި އަގުބޮޑުވެފަ އަދި އޭގެ ބޭނުން މާ ބޮޑަށް އެ ކުއްޖާއަށް ޖެހޭނެކަން. އެހެންވެ ސުބްޙާނަﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާނެ. އެކަމަކު ސީދާ އޭނަ ދުޢާ އެ ކުރާ ކަމަށް އެއްގޮތަކީ ދެއްވުން، އަނެއްގޮތަކީ އޭނަ އެއަށްވުރެ އޭނަ ދިމާވާން ހުރި ނުރައްކަލަކުން އޭނަ ސަލާމަތް ކުރެއްވުން އެ ދުޢާގެ ސަބަބުން. އަނެއްކަމަކީ އެއީ އޭނާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާގެ ސަވާބާ ދަރުމަ ޤިޔާމަތް ދުވަހަށް ރައްކާ ކުރެއްވުން. ޤިޔާމަތް ދުވަހުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އަނެއް މި ޤިޔާމަތް ދުވަހު މީހުން އެދޭނޭ ތިމަންނާމެންގެ ދުޢާ ދުނިޔެމަތީގަ އިޖާބަ ނުކުރެއްވުންނަމޭ. އެއީ އެ ދުވަހުގަ އެ ދުޢާގެ ސަބަބުން ލިބޭނެ ސަވާބާ ދަރުމަޔަކަށްޓަކާ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުން އުޚްތުން، އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ ދުޢާއެއް ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާނެ. އަޅުގަނޑު ޔަގީންކަމާއެކު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާކޮށްފިކަމުގަ ވާނަމަ، މިދެންނެވި އަދަބުތަކާ އަދިވެސް އިތުރު އަދަބުތައް އެބަހުރި. އަޅުގަނޑު ދުޢާ ކުރާއިރު ﷲ ޙަޟްރަތަށް ދެއަތް ނެގުން، ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ޤިބްލައަށް ކުރިމަތިލުން، އަޅުގަނޑުމެން މި އެނޫންވެސް އަދަބުތައް އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމުގަ. އެ އަދަބުތަކާއެކު އަޅުގަނޑުމެން ދުޢާ ކޮށްފިކަމުގަ ވާނަމަ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. މިއަދުގެ މި ހުށަހެޅުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ފައިދާހުރި މުހިއްމު ހުށަހެޅުމެއް ކަމުގަ ވެގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގަވެސް ކޮވިޑް 19އާ ގުޅިގެން މިގެންގޮސްދޭ ޚާއްޞަ ކަވަރޭޖުގަ ބެލުންތެރިން ހަމަ ބަލާ ހިތްވާނެ އަދި މަޢުލޫމާތު، ފުރިހަމަ މަޢުލޫމާތުތަކެއް، މުހިއްމު މަޢުލޫމާތުތަކެއް ލިބިގެންދާނެ ޚާއްޞަ ހުށަހެޅުންތަކެއް ފެނިގެންދާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.